เบิ่งหนังสควิดเกม แล้วก็อินนำเพิ่นเด้ อยากเฮ็ดอันแผ่นน้ำตาลนั่นแหม เบิ่งก็เฮ็ดง่ายๆหนึ่งดอก ประสาเอาน้ำตาลมาเคี่ยวซื่อๆ เคี่ยวจนเหลืองแบบนี้เด้อ เคี่ยวไปเรื่อยๆ แล้วก็เอาอันเบกกิ้งโซดาหั่นมาใส่แหม แล้วก็คนๆ ส่ำนี้ ง่ายๆ เอา ฟูๆๆ จั่งซั้น โอ๊ย เป็นตาย้านแท้ โอ๊ย ว่าแม่นอันเอเลี่ยน ห่ามึงเอ้ย มาต่อจากเฮ็ดรอบที่แล้ว รอบที่แล้วเฮ็ดออกมาแล้วปานเอเลี่ยนขี้ควาย มาเริ่มใหม่ ใส่เบกกิ้งโซดาหนึ่งหยิบมือตามที่น้องๆบอก แล้วก็คนๆ บัดนี้บ่ฟูคือเก่าเด้อจ้ะ เทลงไป เทลงไป อันนี้มันฮ้อนอยู่ มันติดดาก เอาใหม่ พอเย็นๆจักหน่อย โอ้ บ่เย็น ฮ้อน ปาบลงไป โอ้ย ดูดี แซะมาเป็นจั่งใด แคะ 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 ตาคือเก่าสู พอแล้วเด้ คลิปสุดท้ายแล้วเด้นี่ พากันถามได้ถามดี ว่าอันผงฟูเฮ็ดได้บ่ มา สิเฮ็ดให้เบิ่ง ถามดีแท้ เด็กน้อยซุมนี้ ใส่หยิบมือหนึ่งคือกันนั่นล่ะ คน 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 คนแล้ว แล้วก็เทคือเก่า เทลงไป เทลงไป เอาแนวมากด พอเพิ่นเย็นๆแหน่จักหน่อย กดลงไป อันนี้มันเป็นแข็งๆแหม บ่ฟูๆกรอบๆคืออันเบกกิ้งโซดานั่น อันนี้มันแข็งกรอบ บ่แซ่บ อันนั้นแซ่บกว่า รอบนี้เอื้อยบ่แคะเด้อ ค้านตายแล้ว อยากให้เฮ็ดหยังอีกก็เม้นไว้ มาอีกแล้ว อดทนบ่ได้กับการเรียกร้องของน้องๆ อยากเห็นอันใส่แป้งอันนั้นใส่แป้งอันนี้ เอา เอื้อยสิมาเฮ็ดใส่แป้งข้าวโพดให้เบิ่ง เฮ็ดดูหลายจนกระทะได้รับบาดเจ็บสาหัส ใกล้สิได้เปลี่ยนแล้ว แม่นละติ สูบ่กล้าเฮ็ด สูมาให้เอื้อยเฮ็ด ย้านแม่ด่าซะบ่ ใส่ๆ คนๆ แล้วก็เทลงไป เทแล้วพอเพิ่นเริ่มเซ็ตตัว มื้อนี้เอื้อยสิเฮ็ดเป็นวงกลม เอาแก้วเหล้าเป๊กมา ปาบลงไป แคะเบิ่ง อันก็งามอยู่เด้ คือคาราเมลรสนมนี่ล่ะ แต่ว่าแข็งแฮง ฟังเสียง โอ้ ปาหัวหมากะแตก เดี๋ยวเบิ่ง สิกัดให้เบิ่ง เป็นไง โอ้ย เนาะสู บ่แล้วบ่จบบ่ส่วง เอาแป้งมันเด้อบัดเนี่ย มาเบิ่งเถาะแม่ ไผขอเบิ่งแป้งมันนั่น ก็ละลายน้ำตาล แล้วก็เอาแป้งมันน่ะใส่คั่ว คั่ว คั่วให้มัน อันละลาย ละลายแล้ว แล้วก็เอาไปหยอด หยอดเทลงไปแบบนี้ แล้วก็เอาแก้วเหล้าเป๊กอีพ่อมาปาบลงไป งามอยู่เด้ล่ะสู อันนี้เงาๆ งามๆ แกะก็ง่าย แข็งๆ คือเก่านั่นล่ะ กัดออกนี่แข้วสิหัก แล้วก็มีอีกแบบหนึ่ง เอามาหยอดๆ แบบนี้ เฮ็ดเป็นลูกอมแม่สู เอาไว้ถ้าอม เอากระดาษห่อๆ ไว้ แล้วก็ใส่อันกระป๋องไว้ ไผอยากแก้ไอก็ใส่บักนาวไปนำ ส่ำนี้เนาะ พอละเด้อ อ้าว บาดที่นี่แป้งข้าวเหนียวมาเบิ่ง ไผขอไว้ ตอนแรกว่าสิเซาเฮ็ดละเด้นี่ เห็นหลายคนก็ยังอยากเบิ่งอีกอยู่ เอ้า บาดนี้ ไผอยากเบิ่งหยังก็พิมพ์เข้ามาเลย สิเฮ็ดให้เบิ่ง เอาแป้งใส่เข้าไป อันนี้แป้งข้าวเหนียว เห็นบ่ มันละลายช้า มันเป็นเหนียวๆ เนี่ย เห็นบ่ บ่ดีเลยแป้งอันนี้ คนตั้งโดนซั่วสิเข้ากัน จนสิไหม้ บัดนี้เอามาเทบัดเนี่ย เทก็ถ้าโดนจักหน่อย แล้วก็เอาพิมพ์ พิมพ์แบบใหม่เด้บัดนี้ โอ้ บ่งาม บัดนี้ก็แซะ มันเป็นเหนียวๆ แหม สมชื่อแล้วล่ะว่าแป้งข้าวเหนียวนั่น เบิ่งนี่ แล้วก็แข็งๆ ขอบๆ กัดเบิ่งก็บ่แซ่บ อย่าหาเฮ็ด อันนี้บ่แซ่บ เบิ่งกระทะเอื้อยดูบัดเนี่ย เบิ่งกระทะเอื้อย ไผสิรับผิดชอบ มันล้างบ่ออก